హల్లెలూయా. క్రీస్తునందు ప్రియమైన దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో కొద్ది నిమిషాలు దేవుని యొక్క లేఖనాల ద్వారా మరి మీ మధ్యకు రావడం జరుగుతున్నది. మరి కొద్ది నిమిషాలు దేవుని యొక్క లేఖనాలను గురించి, ఆధ్యాత్మికమైన సత్యాలను గురించి మనము నేర్చుకుందాం. మరి నేర్చుకునే ముందుగా చిన్న ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, ప్రేమ గల తండ్రి, దయగల దేవ, నీ శ్రేష్టమైన నామాన్ని బట్టి వందనాలు చెల్లిస్తుంటున్నాం. ఇదిగో ప్రభా, ఈ ప్రత్యేకమైన సమయంలో బిడ్డలతో మీరు మాట్లాడటానికి మీరు చూపిన కృపను బట్టి నీకు వందనాలు చెల్లిస్తున్నాం. ఈ వాక్యము అనేక మందికి ఉపయోగకరంగా మార్చబట్టకు నీ కృపను అనుగ్రహించండి, సహాయం దయచేయండి. ఈ గొప్ప కార్యాలతో మీరు నింపి తృప్తిపరచమని, ప్రతి బిడ్డ జీవితాన్ని మీరు మార్చమని యేసు నామములో ప్రార్థించి పొందుకొంచున్నాము తండ్రి, ఆమేన్. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో కొద్ది నిమిషాలు దేవుని యొక్క లేఖనాలను గురించి మనం ధ్యానం చేసుకుందాం. పరిశుద్ధ గ్రంథమైన బైబిల్లో యాకోబు రాసిన పత్రిక 1వ అధ్యాయము, యాకోబు పత్రిక 1వ అధ్యాయము 3వ వచనాన్ని మనం ధ్యానం చేసుకుందాం. యాకోబు పత్రిక 1వ అధ్యాయము, నా సహోదరులారా, మీ విశ్వాసమునకు కలుగు పరీక్ష ఓర్పును పుట్టించునని ఎరిగి మీరు నానా విధములైన శోధనలలో పడినప్పుడు అది మహా ఆనందమని ఎంచుకొనుడి. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. ప్రియ దేవుని బిడ్డలారా, ఈ ప్రత్యేకమైన ఈ సమయంలో మనం బాగా ఆలోచన చేయాల్సిన విషయం ఏంటి అంటే, శోధన ఎంత సహించితే అంత మంచిదని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. శోధన వచ్చినప్పుడు శోధనను బట్టి చాలా మంది కృంగిపోతూ ఉంటారు, చాలా మంది బలహీనమైపోతుంటున్న సమయాలు మనకి కనబడుతూ ఉంటాయి. అందుకనే దేవుని యొక్క లేఖన భాగంలో యాకోబు ఆయన రాసినటువంటి పత్రికలో మాట్లాడుతూ అంటున్నాడు, శోధనలో పడినప్పుడు అది మహా ఆనందముగా ఎంచుకోనండి. దేవుని నిమిత్తము ఒకవేళ మనం శోధించబడితే అది మహా ఆనందముగా మనం ఎంచుకోవాలని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. శోధనను సహించువారు ధన్యుడని 12వ వచనములో మనతో మాట్లాడుతున్నాడు. ఒకసారి చదువుదాం. 12వ వచనము, 13, 14 వచనాలు కూడా చదువుదాం. శోధనను సహించువాడు ధన్యుడు, అతడు శోధనకు నిలిచిన వాడై ప్రభు తను ప్రేమించు వారికి వాగ్దానము చేసిన జీవ కిరీటము పొందును. శోధనను ఎంతమంది అయితే జయిస్తారో ప్రియులారా, శోధనను సహించిన వారికంట దేవుడు జీవ కిరీటాన్ని కలిగించేస్తాడంట. దేవుడు కూడా అనేక పర్యాయములు శోధించబడిన సందర్భాలు మనకు కనబడుతూ ఉంటున్నాయి. మరి ముఖ్యంగా సాతాను చేత శోధించబడినట్లుగా దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. మత్తయి సువార్తలో మనకి కనబడుతూ ఉంటది. ఆయన 40 దినాలు ఉపవాసము నిన్న పిమ్మట ఆత్మచేత అరణ్యానికి కొనిపోబడను అని దేవుని యొక్క లేఖనాలు సెలవిస్తున్నాయి. అక్కడ శోధకుడు ఆయనను శోధించెను అని దేవుని యొక్క లేఖనాలు స్పష్టంగా తెలియజేస్తుంటున్నాయి. ప్రియులారా, ఈ రాత్రి కాల సమయంలో మీరు బాగా ఆలోచన చేయాల్సిన విషయము, శోధనను సహించువాడు ధన్యుడంట. ఎవరైతే శోధన సహిస్తారో వారందరూ ధన్యులని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ఈ శోధనలలో 2 రకాల శోధనలు ఉంటూ ఉంటాయి. ఒకటి సాతాను వలన కలిగే శోధన, రెండవది వ్యక్తుల వలన కలిగే శోధన. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఏ శోధన అయినప్పటికీ దాన్ని గనక నువ్వు సహించగలిగితే మనకు మించిన భక్తి పరులు మరొకరు ఉండరని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ఈ రోజున చాలా మంది భక్తి జీవితాన్ని కొనసాగిస్తున్నారంటే దేవుడిచ్చే ఆ జీవ కిరీటాన్ని పొందుకోవాలన్న ఒక తపన, దేవుడు పరలోకంలో మన జీవితానికి కలిగించేసే ఆ విలువను సంపాదించుకోవాలని అనేక మంది ఆలోచన చేస్తూ ఉంటున్నారు. ప్రియ దేవుని బిడ్డలారా, ఈ ప్రత్యేకమైన సమయంలో ఒక ఆలోచన నీ హృదయంలో కలగనివ్వండి. ఎందుకని అంటే ఆ కింద వచనంలో మాట్లాడుతున్నాడు, దేవుడు కీడు విషయమై శోధింపబడినడు, ఆయన ఎవరిని శోధింపడు గనుక ఎవడును
ఎవడైనను శోధించబడినప్పుడు నేను దేవుని చేత శోధింపబడుచున్నానని అనకూడదు. దేవునికి స్తోత్రము కలుగును గాక. చాలా మంది మనము అనుకునే విషయం ఏంటంటే దేవుడే మనల్ని శోధిస్తుంటున్నాడు, దేవుడే శోధిస్తున్నాడు. దేవుడంట కీడు విషయమై ఎవరిని శోధించాడంట. మేలు విషయమై ఒకవేళ ఆయన శోధించాల్సిన పరిస్థితి వస్తదేమో కానీ కీడు విషయమై ఎవరిని కూడా దేవుడు శోధించనని ఆయన మాట్లాడుతున్నాడు. ఎవరైనా ఒకవేళ శోధనలో ఉన్నప్పుడు ఈ శోధన దేవుడి వలన కలిగినది, ఈ శ్రమ దేవుడి వలన కలిగినది, ఈ అవమానము దేవుడి వలన కలిగినది, ఈ నిందలు దేవుడి వలన కలిగినవని ఎవరు మాట్లాడకూడదు. ఎందుకని అంటే దేవుడు ఎప్పుడు కూడా మన సంతోషాన్ని చూసే దేవుడే కానీ మన బాధను చూసే దేవుడు కాదు, చూడగలిగిన దేవుడు కాదని ఈ రాత్రి కాల సమయంలో ప్రత్యేకంగా మీకు తెలియజేస్తుంటున్నా. ప్రియ దేవుని బిడ్డలారా, దేవుడి యొక్క లేఖనాలు శ్రమిస్తున్నాయి. దేవుడు ఎవరిని శోధించడంట, నిన్ను నన్ను ఈ భూమి మీద ఉన్న ప్రతి ఒక్కరిని, అది పాపులనైనా అది నీతిమంతులనైనా ఎవరిని కూడా దేవుడు శోధించడని దేవుని యొక్క లేఖనాలే స్పష్టంగా మాట్లాడుతూ ఉంటున్నాయి. ప్రియ దేవుని బిడ్డలారా, చూడండి ఆ కింద వచనాన్ని గనుక మనం చదువుకున్నట్లయితే, కింద వచనాన్ని 14వ వచనాన్ని గనుక మనం చదువుకున్నట్లయితే, ప్రతి వాడు తన స్వకీయమైన దురాశల చేత ఏడవబడి మరులు కోల్పబడిన వాడై శోధింపబడును. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. చూడండి దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ప్రతి వాడు తన స్వకీయమైన దురాశల చేత శోధించబడుతూ ఉంటాడంట. ఈ శోధనలోనికి ఎలాగ వెళ్తామంటే మనం చేస్తున్న పాపం వలన శోధనలో పడిపోతూ ఉంటాం, మనం చేస్తున్న అన్యాయాల వలన శోధనలో పడిపోతూ ఉంటాం, మనం చేస్తున్నటువంటి అక్రమాల వలన శోధనలో పడిపోతూ ఉంటాం. ప్రియ దేవుని బిడ్డలారా, దేవుని యొక్క లేఖనాలు సెలవిస్తూ ఉంటున్నాయి. ప్రతి వాడు అంటే భూమి మీద నివాసం చేసే ప్రతి ఒక్కరు, అది పాపులైనా అది పుణ్యాత్ములైనా ఎవరైనా కానీ ప్రతి ఒక్కరంట తన స్వకీయమైన దురాశల చేత ఏడవబడి మరులు కోల్పబడిన వాడై శోధించబడును. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. చూడండి దేవుని యొక్క లేఖనాలు స్పష్టంగా ఈ రాత్రి సెలవిస్తున్నటువంటి మాట, మన స్వకీయమైన దురాశల వలన, మన పాపము వలన మనము శోధనలో పడిపోతూ ఉంటామని దేవుని యొక్క లేఖనాలు సెలవిస్తున్నాయి. ఎన్నోసార్లు దేవుని యొక్క లేఖనాలు మనల్ని హెచ్చరిస్తున్నప్పటికీ, మనల్ని సరిచేయటానికి ప్రయత్నం చేస్తున్నప్పటికీ ఏ ఒక్కరు కూడా వారి జీవితాలను మార్చుకోని పరిస్థితి ఈ రోజున ఈ ప్రపంచంలో ఈ భూమి మీద మనం చూసినట్లయితే, ప్రియ దేవుని బిడ్డలారా, పాపం అనేది విస్తరించిపోతూ ఉన్నది. పాపం అనేది అనేక రీతులుగా విస్తరిస్తూ ఉన్నదని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. పాపం వల్ల వచ్చు జీతము మరణమని కూడా దేవుని యొక్క లేఖనాలు స్పష్టంగా సెలవిస్తూ ఉంటున్నాయి. ఈ రోజున ఈ పరిస్థితి, ఈ కరోనా అన్న ఈ వైరస్ భూమి మీదకి వచ్చినది అంటే మనము చేసిన పాపాలను బట్టి ఈ భూమి మీదకి ఆ వైరస్ అనేది రావటం జరిగింది. ఎందుకని అంటే పాపము వల్ల వచ్చు జీతము మరణము. మరణించడానికి ఏదో ఒక కారణం ఉంటేనే మానవుడు మరణిస్తూ ఉంటాడు. అందుకనే ఈ వైరస్ యొక్క ప్రభావం ద్వారా ఈ రోజున అనేక మంది మరణిస్తుంటున్నారు. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఆలకిస్తుంటున్న ప్రతి ఒక్కరు కూడా మీ వ్యక్తిగత జీవితాలను సరి చేసుకుంటారని నేను తెలియజేస్తుంటున్నా. దేవుడు ఎవరిని కూడా శోధించడు. మన స్వకీయమైన దురాశల చేత మనం ఏడవబడుతూ ఉన్నామంట. జాయిగా ఆ శోధనలోకి నడవలేకపోతున్నాం. చూడండి దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి, ఏడవబడుతూ ఉంటున్నారు. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఒక మాట ఆలోచన చేయండి. ఈడ్చుకుంటూ వెళ్ళేది దేన్ని ఈడ్చుకుంటూ వెళ్తామంటే, చనిపోయిన కుక్కనో లేకపోతే పిల్లినో దేన్నో ఒక చనిపోయిన జంతువుని ఈడ్చుకొని వెళ్ళి బయట పడేస్తూ ఉంటాం, ఊరికి వెలుపల పడేస్తూ ఉంటాం, దూరంగా వాసన రాకుండా పడవేస్తూ ఉంటాం. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఆలోచన చేయండి. ప్రతి వాడు స్వకీయమైన దురాశల చేత ఏడవబడుతూ ఉన్నాడంట.
ఈడ్చుకొని వెళ్ళిపోతున్నాడు. ఎవరు ఈడ్చుకొని వెళ్ళిపోతున్నాడు తెలుసా? సాతాను గాడు అనేక మందిని ఈడ్చుకొని ఈ రోజున శోధనలోనికి తీసుకెళ్తున్నాడు. సాతాను గాడు అనేక మందిని ఈడ్చుకొని పాపములోనికి పడవేస్తుంటున్నాడు. ఆ పాపములోనికి పడవేసిన ఆ కారణాన పాపము మన మీద ప్రభుత్వం చేస్తున్నది. పాపం మన మీద ఏలుబాటు చేస్తున్నది. ప్రియ దేవుని బిడ్డలారా, ఈ ప్రత్యేకమైన సమయంలో ఒక మంచి ఆలోచన మీరు కలిగి ఉండాలని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. శోధనను సహించువాడు ధన్యుడు. ఒకవేళ నువ్వు దేవుని బిడ్డగా ఉన్నట్లయితే, దేవుని చేత నువ్వు ఎన్నిక చేయబడినట్లయితే, దేవుని చేత గుర్తింపు పొందిన బిడ్డగా నువ్వు ఉన్నట్లయితే, యేసయ్య రక్తము చేత కడగబడిన బిడ్డగా నువ్వు ఉన్నట్లయితే, ఒకవేళ దేవుని చేతను అభిషేకించబడి ఎప్పటికీ కూడా శోధనను అనుభవిస్తూ ఉన్నట్లయితే, దేవుని నిమిత్తము ఈ శోధనను నువ్వు అనుభవిస్తూ ఉన్నట్లయితే, ప్రియ దేవుని బిడ్డలారా, దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి, శోధనను సహించువాడు ధన్యుడు. యేసుక్రీస్తుకి శోధనలు అనేక సార్లు వచ్చినప్పటికీ యేసుక్రీస్తు శోధనను సహించుకున్నాడంట. యేసయ్య శోధనను సహించుకొని దాన్ని జయించినట్లుగా దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ఈ రోజున మానవులమైన మనము శోధనను జయించలేకపోవటానికి గల కారణం ఏంటో తెలుసా? మనకి వాక్యము తెలియకపోవటనే, వాక్యాన్ని ధ్యానించకపోవటనే, ప్రార్థన చేసుకోలేకపోవటనే, దేవుణ్ణి సరిగా ఆరాధించకపోవటనే, లోతైన భక్తి జీవితాన్ని తెలుసుకొనకపోవటం వలన శోధనను సహించలేకపోతుంటున్నాము. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. ప్రియ దేవుని బిడ్డలారా, దేవుని యొక్క లేఖన భాగంలో మరొక వచనాన్ని మనం చదువుకుందాం. పేతురు రాసిన మొదటి పత్రిక 1వ అధ్యాయము 7వ వచనము. పేతురు రాసిన మొదటి పత్రిక 1వ అధ్యాయము 7వ వచనము. నశించిపోవు సువర్ణము అగ్ని పరీక్ష వలన శుద్ధపరచబడుచున్నది కదా, దానికంటే అమూల్యమైన మీ విశ్వాసము ఈ శోధనల చేత పరీక్షకు నిలిచినదై యేసుక్రీస్తు ప్రత్యక్షమైనప్పుడు మీకు మెప్పును మహిమయు ఘనతయు కలుగుటకు కారణమగును. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. చూడండి, ఒకవేళ ఎవరైనా దేవుని నమ్మిన వారు, నీతిగా బ్రతికేవారు, దేవుని వాక్యానుసారంగా జీవించే ప్రతి ఒక్కరూ, పరిశుద్ధమైన జీవితాన్ని కొనసాగించుకునే ప్రతి ఒక్కరి జీవితంలో ఒకవేళ శోధన వస్తే ఆ శోధనను మనము సహించాలంట. ఎప్పటి వరకు సహించాలో తెలుసా? నశించిపోవు సువర్ణము అగ్ని పరీక్ష వలన శుద్ధపరచబడుచున్నది కదా. ఒక బంగారం గురించి దేవుడు మాట్లాడుతున్నాడు. ఈ సువర్ణము అగ్ని పరీక్ష చేత శుద్ధపరచబడుతుందంట. ఆ శుద్ధపరచబడిన తర్వాత అది ఒక మంచి వస్తువు వలె తయారవుతుంది. దేవునికి స్తోత్రం కలుగును గాక. చూడండి, ఈ శోధకుడైనటువంటి సాతాను గాడు మన జీవితాలను యేసుక్రీస్తు ప్రభుల వారి దగ్గరికి వీటిని తీసుకొని వెళ్ళి వాటిని అగ్ని పరీక్షకి అప్పగిస్తాడంట. అగ్ని పరీక్ష వాటిని దేవుడు చేసినప్పుడు మనము ఆ అగ్ని పరీక్ష వలన మన భక్తి జీవితము శుద్ధపరచబడుతుంది, మన ఆధ్యాత్మికమైన జీవితము శుద్ధపరచబడుతుంది. ఆ శుద్ధపరచబడినప్పుడు ఒకసారి చదువుకుందాం ఈ మాట. 7వ వచనం మరలా చదువుకుందాం. పేతురు రాసిన మొదటి పత్రిక 1వ అధ్యాయము 7వ వచనం మరొకసారి చదువుకుందాం. నశించిపోవు సువర్ణము అగ్ని పరీక్ష వలన శుద్ధపరచబడుచున్నది కదా, దానికంటే అమూల్యమైన మీ విశ్వాసము ఈ శోధనల చేత పరీక్షకు నిలిచినదై. శోధనల చేత ఏ క్రైస్తవుడైతే, ఏ విశ్వాస అయితే, ఏ దైవజనుడైతే, ఏ పరిశుద్ధుడైతే నిలిచి ఉంటాడో వారి జీవితము అద్భుతముగా మార్చబడుతుందని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ప్రియ దేవుని బిడ్డలారా, ఈ ప్రత్యేకమైన సమయంలో నా మాటలు బాగా అర్థమైతే ఒకసారి గట్టిగా హల్లెలూయా చెప్దాం. హల్లెలూయా. గమనించండి, దేవుని యొక్క లేఖనాలు సెలవిస్తున్నాయి, మీ అమూల్యమైన మీ విశ్వాసము ఈ శోధనల చేత పరీక్షకు నిలిచినదై యేసుక్రీస్తు ప్రత్యక్షమైనప్పుడు మీకు మెప్పును మహిమయు ఘనతయు కలుగుటకు కారణమగును. దేవునికి స్తోత్రము కలుగును గాక. ఒకవేళ సాతాను గాడు ఈ అగ్ని పరీక్షకి గనుక మనల్ని అప్పగిస్తే, ఆ ప్రభుల వారికి గనుక మనల్ని అప్పగిస్తే మనం సందేహపడాల్సిన పరిస్థితి లేదు, మనం బాధపడవలసిన పరిస్థితి లేదు. ఎందుకంటే మన భక్తి జీవితం సరిగా ఉన్నప్పుడు, మన
ఆధ్యాత్మికమైన జీవితం సరిగ్గా ఉన్నప్పుడు, మన జీవితాన్ని పరిశుద్ధముగా కొనసాగించినప్పుడు మనకి ఎటువంటి భయము కలగదు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా. 4వ అధ్యాయము 12వ వచనములో మనం చూసినట్లయితే, పేతురు రాసిన మొదటి పత్రిక 4వ అధ్యాయము 12వ వచనంలో ఒక చక్కని మాట దేవుని యొక్క లేఖన భాగము సెలవిస్తూ ఉన్నది. చదువుకుందాం. ప్రియులారా, మిమ్మును శోధించుటకు మీకు కలుగుచున్న అగ్ని వంటి మహాశ్రమను గూర్చి మీకేదో ఒక వింత సంభవించినట్లు ఆశ్చర్యపడుకుడి. ఈ రోజున చాలా మంది ఈ కరోనాను గురించి ఆశ్చర్యపడిపోతున్నారు. ఏదో ఒక వింత జరుగుతున్నది. క్రైస్తవులారా, విశ్వాసులారా, దైవజనులారా, ఏదో ఒక వింత జరుగుతున్నదని మనము ఆశ్చర్య పని లేదు. ఎందుకని అంటే దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. మిమ్మును శోధించుటకు మీకు కలుగుచున్న అగ్ని వంటి శ్రమను గూర్చి మీకు ఏదో ఒక వింత సంభవించినట్లు ఆశ్చర్యపడకుడి. క్రీస్తు మహిమ బయలుపరచబడినప్పుడు మీరు మహా ఆనందముతో సంతోషించు నిమిత్తము. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. క్రీస్తు మహిమ బయలుపరచబడినప్పుడు అనేకమైన శ్రమలు వస్తాయంట. దేవుని భక్తి జీవితాన్ని మనం ముందుకు కొనసాగించేప్పుడు, రాకడ సమీపంలో ఉన్నప్పుడు అనేకమైన శ్రమలు వస్తాయి. కానీ ఆ శ్రమలను గురించి మనము చింతపడటం కానీ, ఆ శ్రమలను గురించి మనము కృంగిపోవటం కానీ అంత ఉపయోగకరము కాదని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. ఎందుకంటే అది మనకు మహా ఆనందముతో సంతోషించు నిమిత్తము. క్రీస్తు శ్రమలో మీరు పాలివారై ఉన్నంతగా సంతోషించుడి. దేవునికి స్తోత్రము కలుగును గాక. క్రీస్తు శ్రమలో మనం పాలివారమయ్యామని మనము సంతోషించాలంట. యేసు క్రీస్తు ప్రభుల వారు ఆయన దేవుడై ఉండి అనేకమైన శ్రమలను అనుభవించాడు, అనేకమైన నిందలను అనుభవించాడు. కానీ ఈ రోజున క్రైస్తవులు ఒక శ్రమ వస్తే తట్టుకోలేని పరిస్థితి. ప్రియ దేవుని బిడ్డలారా, ఆలకించండి. ఒక విషయం తెలుసా? ఒక శ్రమ మనకి విధేయతను నేర్పిస్తుంది. ఒక శ్రమ మనకి భక్తి జీవితాన్ని పెంచుతుంది. ఒక శ్రమ మనకి పరిశుద్ధమైన జీవితాన్ని కలిగించేస్తుంది. ఒక శ్రమ ఆధ్యాత్మికమైన లోతులలోనికి నడిపిస్తుందని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. పరిశుద్ధ గ్రంథమైన బైబిల్లో యోబుకి ఒక గొప్ప శ్రమ వచ్చింది. యోబు గ్రంథము 23వ అధ్యాయము 10వ వచనాన్ని గనుక మనం చదువుకుంటే, యోబు గ్రంథము 23వ అధ్యాయము 10వ వచనం మనం చదువుకుందాం. యోబు గ్రంథము 23వ అధ్యాయము 10వ వచనము. యోబు గ్రంథము 23వ అధ్యాయము 10వ వచనం చదువుకుందాం. యోబు గ్రంథము 23వ అధ్యాయము 10వ వచనము. నేను నడుచు మార్గము ఆయనకు తెలియను. ఆయన నన్ను శోధించిన తరువాత నేను సువర్ణము వలె మార్చబడుదును. దేవునికి స్తోత్రము కలుగును గాక. హల్లెలూయా. ఇక్కడ యోబు అంటున్నాడు కదా, ఆయన నన్ను శోధించిన తరువాత నేను సువర్ణము వలె మార్చబడతాను. ఈ మాట ఎందుకు చెప్తున్నాడు తెలుసా? ఒకానొక సమయంలో సాతానుగాడు యోబు మీద, యోబు యొక్క భక్తి జీవితం మీద, యోబు మీద దేవుని యొద్దకు ఒక ఫిర్యాదుని తీసుకొని వెళ్తాడు. ఒక కంప్లైంట్ ని తీసుకొని వెళ్ళినప్పుడు దేవుడు సెలవిచ్చినటువంటి మాట, అతని ప్రాణానికి ఏ హాని కలగకుండా అతన్ని ఇష్టం వచ్చినది నువ్వు చేసుకో. ప్రియ దేవుని బిడ్డలారా, ఈ రోజున ఆ పరిస్థితుల్లో ఆ విశ్వాస జీవితము, అట్టి యథార్థమైన జీవితము ఈ రాత్రి నువ్వు కలిగి ఉన్నావా అని నేను అడుగుతున్నా. ప్రియ దేవుని బిడ్డలారా, నా మాటలు మీరు బాగా అర్థం చేసుకున్నట్లయితే దేవుని యొక్క లేఖనాలు సెలవిస్తున్నాయి. యోబుకి సాతాను ద్వారా ఒక భయంకరమైన శ్రమ వచ్చింది. ఆస్తంతా పోయింది, బిడ్డలందరూ చనిపోయారు, భార్య కూడా యోబుని శోధిస్తూ ఉన్నది, ద్వేషిస్తూ ఉన్నది. ఆ సమయాలలో యోబు దేవుణ్ణి విడిచిపెట్టగా ప్రార్థన చేసిన సందర్భము ప్రతి ఒక్కరికి కనబడుతూ ఉన్నది.
ఉంది. ప్రియ దేవుని బిడ్డలారా, యోబు అంటున్నాడు కదా, ఆయన నన్ను శోధించిన తరువాత నేను సువర్ణము వలె మార్చబడుదును. దేవునికి స్తోత్రము కలుగును గాక. సాతానుగాడు ఆ పరీక్షకు తీసుకొని వచ్చినప్పుడు, సాతానుగాడు ఆ పరీక్షకు దేవుని యొద్ద మనల్ని అప్పగించినప్పుడు, దేవుడు అగ్ని పరీక్షలో మనల్ని పరీక్షిస్తున్న ఆ సమయాలలో అగ్ని చేత మన జీవితము కాల్చబడుతున్నప్పుడు, పరిశుద్ధాత్మ అగ్ని చేత మనం జీవితము కాల్చబడుతున్నప్పుడు మన భక్తి జీవితము ఎంత ఉన్నదో బయటపడిపోతుంది. దేవునికి స్తోత్రము కలుగును గాక. ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఆలోచన చేయండి. ఒకవేళ అదే అగ్ని పరీక్ష నీ జీవితంలో జరిగితే ఎంత భక్తి నీ జీవితంలో ఉంది, ఎంత భక్తి నీ జీవితంలో ఉంది. చాలా మంది ఈ రోజున పైకి భక్తి గల వారిగా జీవిస్తున్నారు, కానీ లోపల మాత్రము సమస్త కల్మషముతో నిండుకొని ఉన్నారని దేవుని యొక్క లేఖనాలు సెలవిస్తుంటున్నాయి. చూడండి, దేవుని యొక్క లేఖనాలు సెలవిస్తున్నాయి, సువర్ణము వలె మనం మార్చబడతామంట. సువర్ణము వలె మార్చబడటానికి మనం మొత్తము మన జీవితం అంతా గోల్డ్ అయితే, మన జీవితం అంతా బంగారం అయితే సువర్ణము వలె మార్చబడతాము. మన జీవితం అంతా రోల్డ్ గోల్డ్ అయ్యి పైన కోటింగ్ మాత్రం బంగారం ఉందనుకోండి, మన జీవితము సువర్ణము వలె ఎలాగ మార్చబడుతుంది? ప్రియ దేవుని బిడ్డలారా, ఈ రాత్రి కాల సమయంలో ఒక ఆలోచన మీరు కలిగి ఉండాలని దేవుని యొక్క లేఖన భాగము ద్వారా నేను స్పష్టంగా మీతో తెలియజేస్తున్నాను. శుద్ధ సువర్ణము వలె మన జీవితాలు మార్చబడాలి. బంగారము వలె మన జీవితాలు దేవుడు అగ్ని పరీక్ష చేసినప్పుడు, పరిశుద్ధాత్మ అగ్ని పరీక్ష మన జీవితాలకు చేసినప్పుడు మన జీవితము విలువైన బంగారము వలె దేవునికి కనబడాలని ఈ రాత్రి ప్రతి విశ్వాసికి, ప్రతి దైవజనుడికి నేను తెలియజేస్తున్నా. నా మాటలు ముగించేస్తున్నాను. ప్రియ దేవుని బిడ్డలారా, నీ జీవితాన్ని ఇప్పటికైనా మార్చుకో. ప్రతి ఒక్కరి జీవితాన్ని అగ్ని పరీక్షకు సాతానుగాడు అప్పగించే రోజులివి, సాతానుగాడు ఏలుబాటు చేస్తున్న రోజులివి, సాతానుగాడు మన జీవితాలను మరణాలకు అప్పగించే రోజులు. జాగ్రత్త. శోధనను గనక నువ్వు సహించగలిగితే నువ్వు ధన్యుడు అవుతావు. శోధనను సహించు వారికి జీవ కిరీటము దేవుడు కలిగించేస్తాడంట. ఈ శోధన మనల్ని ఏమీ చేయదని ప్రతి విశ్వాసి తెలుసుకోవలసిందిగా ప్రభు పేరట ప్రేమతో తెలియజేస్తుంటున్నా. పాపం విస్తరించడం వలన ఈ శోధన భూమి మీదకి వచ్చినది కాబట్టి ఈ పాపాన్ని పోగొట్టడానికి ప్రతి ఒక్కరూ ప్రార్థన చేయవలసిందిగా, ఈ శోధనను పోగొట్టడానికి, ఈ శోధనను సహించటానికి, ఈ శోధనను జయించటానికి ప్రతి ఒక్కరూ ప్రార్థించవలసిందిగా ప్రభు పేరట నా ప్రేమతో మీకు తెలియచేస్తూ నా మాటలు ముగించేస్తున్నాను. గాడ్ బ్లెస్ యూ. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, ప్రేమ గల తండ్రి, దయగల దేవా, ఇదిగో ఈ రాత్రి కాల సమయంలో కొద్ది నిమిషాలు దేవుని లేఖనాల ద్వారా బిడ్డలతో మాట్లాడిన విధానాన్ని బట్టి నీకు స్తోత్రాలు చెల్లిస్తున్నాం. తండ్రి, నీకు వందనాలు. ఈ మాటల ద్వారా అనేక మందినైనా వారి భక్తి జీవితాలను సరి చేసుకున్నటకు ఈ మాటలు ఉపయోగకరంగా మార్చబడిన గాక అని ఆజ్ఞాపిస్తున్నాము. తండ్రి, నీకు స్తోత్రాలు నైనా. ఇదిగో ఎంతమంది అయితే శోధనలో ఉన్నారో వారందరూ శోధనను సహించగలిగే భాగ్యాన్ని, శోధనను జయించగలిగే భాగ్యాన్ని మీరు కలిగి చేయమని, సహాయము దయచేయమని ఈ చిన్న ప్రార్థన మీ పాదాల చెంత చేర్చుకునమని యేసు నామములో ప్రార్థించి పొందుకొనిచున్నాము తండ్రి. ఆమేన్.